สวัสดีครับนักศึกษาครับเรามาต่อกันนะครับวันนี้นะครับเราจะมาคุยกันนะครับเกี่ยวกับการอัลกอริทึมที่ใช้ในการทำออบเจกต์ดีเทคชันนะครับในคราวที่แล้วเนี่ยนะครับอาจารย์ได้พูดถึงตัวแลนด์มาร์กใช่ไหมฮะตัวแลนด์มาร์กซึ่งเราจะเทรนนะครับตัว AI หรือตัว Neural Network ของเราเนี่ยนะครับโดยการใช้จุดหลายจุดนะครับเสร็จแล้วเนี่ยอาจารย์ก็พูดไปถึงว่าไอการที่เราทำแลนด์มาร์กดีเทคชันนะครับการแทนนะครับหน้าหรือทำการหรือ post detection เนี่ยนะครับหรือ post classification เนี่ยโดยการใช้ landmark เนี่ยมันทำให้เราสามารถที่จะนะครับทราบได้ว่าหน้าของคนนะครับสามารถที่จะ recognize หน้าของคนสามารถที่จะ recognize ว่าคนกำลังทำอะไรอยู่นะครับรวมไปจนถึงในบางครั้งเนี่ยนะครับเราสามารถที่จะใช้ในการทำนะครับคอมพิวเตอร์กราฟิกนะครับซึ่งนะครับสามารถที่จะแปลงหน้าของคนนะครับอาจจะทำให้โอบามานะครับพูดในสิ่งที่นะครับเราอยากจะให้เขาพูดโดยทั้งที่ว่าตัวเขาเองเนี่ยไม่ได้พูดนะครับซึ่งแอปพลิเคชันนี้ค่อนข้างที่จะโด่งดังก็คือ deep fake นะครับซึ่งเดี๋ยวอาจารย์จะโชว์เดโมให้ดูนะครับไอตัว deep fake ประมาณ3นาทีนะครับลองดูWe're entering an era in which our enemies can make it look like anyone is saying anything at any point in time. Jordan Peele created this fake video of President Obama to demonstrate how easy it is to put words in someone else's mouth. Moving forward, we need to be more vigilant with what we trust from the internet. Not everyone bought it, but the technology behind such frauds is rapidly improving, even as worries increase about their potential for harm. This is your Bloomberg Quick Take on Deep Fakes.Deepfakes, or realistic-looking fake videos and audio, gained popularity as a means of adding famous actresses into porn scenes. Despite bans on major websites, they remain easy to make and find. They're named for the deep-learning artificial intelligence algorithms that make them possible. Input real audio or video of a specific person, the more the better, and the software tries to recognize patterns in speech and movement.Introduce a new element like someone else's face or voice, and a deepfake is born. It's actually extremely easy to make one of these things. There were just some supposed, breakthroughs from academic researchers who work with this particular kind of machine learning in the past few weeks, which would drastically reduce the amount of video you need actually to create one of these. Programs like FakeApp, the most popular and widely available for making deepfakes, need dozens of hours of human assistance to create a video that looks like this, rather than this.In August, researchers at Carnegie Mellon revealed software that accurately rendered not just facial features, but changing weather patterns and flowers in bloom. This advance is not yet available to the public. But with increasing capability comes increasing concern. You know, this is kind of fake news on steroids, potentially. We do not know of a case yet where someone has tried to use this to perpetrate a kind of fraud or an information warfare campaign, or for that matter, to really damage someone's reputation.But it's the danger that everyone is really afraid of. In a world where fakes are easy to create, authenticity also becomes easier to deny. People caught doing genuinely objectionable things could claim evidence against them is bogus. Fake videos can also be difficult to detect, though researchers around the world and at the US Department of Defense have said they're working on ways to counter them.Deep fakes do, however, have some positive uses. Take Seraproc, a firm that creates digital voices for people who lose theirs from disease. Speech synthesis is the artificial production of human speech. There are also applications that could be considered either good or bad, like the many, many deep fakes that exist solely to turn as many movies as possible into Nicolas Cage movies. Oh, hi, Mark. นะครับอันนั้นคือนะครับตัวอย่างที่อาจารย์โชว์ให้เห็นนะครับเกี่ยวกับว่าเขาจะใช้แลนด์มาร์กนะครับไอ้พวกนี้ต้องใช้แลนด์มาร์กอยู่แล้วนะครับในการที่จะดีเทคโครงสร้างของหน้าคนนะครับแล้วหลังจากนั้นนะครับก็อาจจะนะครับเอาไอ้ตัวแลนด์มาร์กพอยต์เหล่านี้นะครับไปเจเนเรตนะครับไปเจเนเรตให้ออกมาเป็นหน้าแล้วหลังจากนั้นก็ทำการ tracking นะครับสร้างหน้าคนนะครับเราเรียกว่าไอ้เทคโนโลยีตัวนี้ว่า deepfake ซึ่งนักศึกษาอาจจะเคยเห็นบ้างนะครับแต่อาจารย์โชว์มาให้เห็นในเดโมนะครับนั่นคือหนึ่งในแอปพลิเคชันของการทำlandmark detection รวมถึง landmark tracking นะครับ track หน้ารวมไปถึง regenerate นะครับไอ้ตัว
หน้าคนเนี่ยนะครับจากข้อมูลแลนด์มาร์คที่เราเทรนไอตัว AI ของเราไปนะครับเราจะมาต่อกันนะครับในเนื้อหานะครับของวันนี้นะครับก็คือตัว sliding window object detection นะครับsliding window object detection นี้ก็คือเราต้องการนะครับที่จะ detect นะครับ detect ตัว object ที่อยู่ในรูปของเรานะครับทั้งนี้นะครับทั้งนี้เนี่ยเราทราบอยู่แล้วนะครับว่าโดยปกติแล้วนะครับในการเทรนตัว AI หรือ neural network ของเราเนี่ยนะครับเราจะมี image มาแล้วหลังจากนั้นเราก็จะ label นะครับไอ้คำว่า label ตัวนี้ก็คือเราก็จะตีกรอบนะครับตีกรอบรูปนะครับว่าอยู่ที่ไหนนะครับอยู่ที่ไหนเป็นรถหรือเปล่าหรืออะไรเงี้ยแล้วหลังจากนั้นเราก็ฟีดเข้าไปนะครับเราก็ฟีดเข้าไปยังตัว neural network ของเรานะครับทั้งนี้นะครับตัว neural network ของเราก็จะตัดสินใจว่ามันเป็นรถหรือเปล่านะครับยกตัวอย่างเช่นนะครับตัว training set ซึ่งเราตัดรูปออกมานะครับจากรูปทั้งหมดเนี่ยเราก็จะ crop มันออกมานะครับเราจะ crop มันออกมาในกรณีนี้เราก็จะสอนมันนะครับเพราะว่าเรากำลังพูดถึง supervised learningนั่นก็หมายความว่าเราจะต้องสอนตัวเน็ตเวิร์กที่ตัว AI นะครับฉะนั้นเนี่ยในกรณีนี้มีรถเราก็จะให้แทน1นะครับมีรถเราก็จะให้แทน1นะครับมีรถเราก็จะให้แทน1นะครับในกรณีที่เป็นแบ็คกราวด์ธรรมดาซึ่งไม่ได้มีนะครับตัวอ็อบเจกต์ที่เราต้องการที่จะคลาสสิฟายเราก็ให้มันเป็น0นะครับทั้งนี้เราจะเห็นได้ว่านะครับเราก็จะฟีดเข้าไปนะครับแล้วให้ตัวนิวรอนเน็ตเวิร์กของเรานะครับตัวAI ของเราเนี่ยเรียนรู้ในการที่จะคลาสสิฟายเสร็จแล้วเนี่ยนะครับตอนที่เราไปเทสนั้นนะครับสิ่งที่เราทำก็คือนะครับเพื่อทำการสแกนหานะครับทำตัวการสแกนหาว่าตัวอ็อบเจกต์ของเรานั้นมีอยู่หรือเปล่านั้นนะครับเราก็จะรันไอตัวที่เราเรียกว่าวินโดว์นะครับวินโดว์นั้นขนาดไซส์ก็ขึ้นอยู่กับการ implement ของเรานะครับยกตัวอย่างเช่นนะครับวินโดว์นั้นอาจจะเป็นขนาด14x14 พิกเซล16x16 พิกเซลว่ากันไปหรือจะใหญ่มากกว่านั้นนะครับจริงๆแล้วเนี่ยการคำนวณขนาดไซส์ของวินโดว์นั้นก็ขึ้นอยู่กับตัวแอปพลิเคชันของเรานะครับทั้งนี้นะครับการ sliding window ของเราก็คือนะครับเราก็จะฟีดไอตัวนะครับข้อมูลตัวนี้นะครับซึ่งมีข้อมูลอยู่ในไอตัว Windows ตัวนี้ไปจากนั้นเราก็จะฟีดเข้าไปยังตัว AI ของเราหรือตัว Neural Network ของเราซึ่งเราเทรนนะครับก็คือตัวไอตัวที่เราเทรนมานะครับตัวที่เราเทรนมาจากตัวนี้นะครับจากนั้นนะครับมันก็จะเอาพุทว่ามันเจอนะครับตัวออบเจกต์ที่เราต้องการหรือไม่นะครับสเต็ปต่อไปนะครับสเต็ปต่อไปหลังจากนั้นนะครับหลังจากนั้นเนี่ยเราก็จะนะครับขยับมันไปนะครับขยับวินโดว์ไปนะครับขยับวินโดว์ไปนะครับแล้วหลังจากนั้นเราก็จะเอานะครับเราก็จะเอาข้อมูลนะครับเราก็จะเอาข้อมูลที่นะครับอยู่ในวินโดว์ใหม่ตัวนี้นะครับฟีดเข้าไปนะครับฟีดเข้าไปอย่างตัว AI นะครับตัว AI มันก็จะตัดสินใจนะครับว่ามีอ็อบเจกต์หรือไม่นะครับทำต่อไปเรื่อยๆนะครับทำต่อไปเรื่อยๆฉะนั้นเนี่ยไอตัวนี้เราเรียกว่า sliding window นะครับเราจะทำไปทั่วทั้ง image ฉะนั้นทั้งนี้นะครับไอจำนวนพิกเซลที่เราจะขยับไปนะครับจำนวนพิกเซลที่เราจะขยับ window ไปเราก็เรียกว่า stride นะครับขึ้นอยู่กับว่า stride เราเนี่ยเราจะให้มีขนาดเท่าไหร่นะครับทั้งนี้นะครับอันนี้คือตัวอย่างนะครับตัวอย่างของwindow นะครับหรือตัว box ของเราเนี่ยว่าเราจะใช้ขนาดใหญ่ขนาดไหนนะครับซึ่ง box ขนาดต่างกันก็จะให้ performance ที่ต่างกันนะครับรวมถึง complexity ที่ต่างกันนะครับข้อเสียของไอตัวการทำ sliding window นะครับมันก็คือว่าถ้าเกิด stride เราใหญ่เกินไปนะครับ stride เราใหญ่เกินไปนะครับแน่นอนนะครับความซับซ้อนนะครับในการคำนวณของเราก็จะต่ำนะครับแต่นะครับ performance ในการที่จะ detect object ของเรานี้ก็จะแย่เพราะว่านะครับสมมติว่าถ้าเกิดสมมติstride เราเนี่ยมันไม่ละเอียดเพียงพอนะครับแล้วมันไปนะครับ crop แค่ object บริเวณแค่นี้นะครับสิ่งที่นักศึกษาเห็นก็คือว่านะครับตัวอัลกอริทึมของเรานั้นอาจจะไม่สามารถที่จะนะครับ detect ได้ว่ามี object นะครับดีเทคได้ว่ามีอ็อบเจกต์เพราะว่ามีแค่ส่วนเดียวมีบางส่วนนะครับเสร็จแล้วเนี่ยถ้าเกิดสมมติสเต็ปต่อไปถ้าเกิดสมมติเราเลื่อนนะครับเราเลื่อนบ็อกซ์ไปเนี่ยนะครับด้วย
ระยะทางที่มากเกินไปมันก็อาจจะไปนะครับมันก็อาจจะไปนะครับไปเป็นตัวนี้สีแดงในกรณีเป็นสีแดงนี้มันก็ไม่สามารถที่จะดีเทคได้เหตุผลเพราะว่ามันมีบางส่วนของรถยนต์เวลาเราเทรนนะครับเวลาเราเทรนไอตัว AI ของเรานั้นนะครับเราจะใช้ทั้งรถถูกไหมฮะแต่ถ้าเกิดมันมีบางส่วนของรถเนี่ยนะครับตัวอัลกอริทึมของเรานั้นนะครับก็อาจจะไม่สามารถที่จะดีเทคได้นะครับในกรณีที่เราใช้สไตร์ใหญ่เกินไปนะครับแต่ถ้าเกิดเราใช้สไตร์เล็กเกินไปนะครับถ้าเกิดเราใช้สไตร์เล็กเกินไปนะครับแน่นอนนะครับคุณภาพของการดีเทคของตัวอ็อบเจกต์ก็จะดีขึ้นนะครับเพราะว่าเราค่อยๆเลื่อนตัวอ็อบเจกต์ไปถูกไหมฮะเราค่อยๆเลื่อนไอ้ตัวบ็อกซ์ของเราหรือสไลดิ้งวินโดว์เนี่ยออกไปค่อยๆเลื่อนไปเพื่อทำการเสิร์ชหาอ็อบเจกต์นะครับการทำลักษณะนี้เนี่ยนะครับแน่นอนว่านะครับผลมันจะดีเหตุผลเพราะว่าเราจะไม่ข้ามนะครับเราจะไม่ข้ามข้อมูลนะครับเป็นระยะทางนะครับเป็นระยะทางของพิกเซลเนี่ยเยอะเกินไปทำให้เรามีโอกาสนะครับมีโอกาสที่จะดีเทคออบเจกต์ได้แต่ข้อเสียของมันมีอยู่ที่ว่านะครับทุกครั้งที่เราเลื่อนเนี่ยนะครับทุกครั้งที่เราเลื่อนเนี่ยเราจำเป็นเราจะต้องฟีดนะครับเราจะต้องฟีดข้อมูลนะครับเราต้องฟีดข้อมูลเนี่ยไปเพื่อทำคลาสสิฟิเคชันหรือทำออบเจกต์ดีเทคชันยัง CNN ตัว Neural Network ของเราตัว AI ที่บนพื้นฐานของ CNN ทำให้ความซับซ้อนนะครับความซับซ้อนของการดีเทคเนี่ยนะครับมันค่อนข้างสูงทำให้การรันนะครับอัลกอริทึมในการเสิร์ชหา Object Detection นั้นนะครับมีความช้านะครับมีความช้าเป็นอย่างมากนะครับดังนั้นเนี่ยนะครับอันนี้คือข้อเสียของ Sliding Window นะครับนั่นก็คือถ้าเกิดเราขยับ Box นะครับใหญ่เกินไปนะครับแน่นอนนะครับการคำนวณเราจะเร็วขึ้นนะครับแต่เราอาจจะมีความผิดพลาดนะครับในการดีเทคนะครับตัวอ็อบเจกต์แต่ถ้าเกิดเราใช้สไตร์เล็กเกินไปนะครับความอัลกอริทึมของเรานั้นจะสามารถที่จะดีเทคอ็อบเจกต์ได้ดีขึ้นนะครับแต่ความซับซ้อนของการคำนวณนั้นก็จะสูงมากนะครับซึ่งเดี๋ยวในเลคเชอร์หน้าเนี่ยนะครับอาจารย์จะเสนอวิธีนะครับในการที่จะแก้ปัญหานะครับแก้ปัญหาของไอ้ความซับซ้อนของการคำนวณไอ้ตัวobject detection โดยการใช้ sliding window นะครับแต่ก่อนอื่นนะครับในก่อนที่จะปิดเลคเชอร์นี้เดี๋ยวอาจารย์จะโชว์เดโมของการทำตัว object detection โดยการใช้ sliding window นะครับลองดูนะครับตัว object detection นะครับโดยการใช้ sliding window นะครับลองดูนะครับอันนี้คือโค้ดที่เขาใช้นะครับลองดูนะครับอันนี้เขาก็รันนะครับลองอันนี้คือการใช้นะครับนักศึกษาจะเห็นได้ว่าอันนี้คือเขาก็จะเลื่อนวินโดว์ไปเรื่อยๆเห็นไหมครับเลื่อนวินโดว์ไปเรื่อยๆนะครับ sliding window แล้วก็จะดูว่ามีอ็อบเจกต์หรือไม่นะครับนะครับดูว่ามีอ็อบเจกต์หรือเปล่านะครับอันนี้คือนะครับข้างล่างก็นักศึกษาจะเห็นได้ว่านะครับมันก็จะ classify ดูว่ามี object หรือเป็น background นะครับอันนี้คือการทำ sliding window นะครับแบบที่เราเรียนกันไปนะครับไอ้ตรงนั้นก็จะมี background นะครับโอเคนะครับฉะนั้นเนี่ยผลสุดท้ายมันก็จะมี background นะครับแล้วก็ sliding window นะครับอันนี้คือนะครับอันนี้คือ Okay. Thank you all for อันนี้ก็คือตัวเดโมของนะครับตัว sliding window เดี๋ยวเรามาดูเลคเชอร์กันหน้าต่อไปนะครับว่าเราจะลดความซับซ้อนของตัว object detection โดยการใช้sliding window ได้อย่างไรนะครับโอเคครับสวัสดีครับ